పసుపు కలిపినటువంటి పాలు. ఇది పురాతన కాలం నుంచి ఉన్నదే. మన పూర్వీకులు కూడా పసుపు పాలను తాగేవారు. అందుకే వారు ఆరోగ్యంగా ఉండేవారు. దగ్గు జలుబుతో బాధపడేవారు ఈ పసుపు పాలను తాగితే ఇట్టే ఉపశమనం లభిస్తుంది. కఫం ఎక్కువగా ఉండి ఇబ్బంది పడేవారు వెచ్చని పసుపు పాలు తీసుకుంటే ఉపశమనం కలుగుతుంది. 5వది మిరియాలు, తేనె. 1 టీ స్పూన్ పసుపు, నల్ల మిరియాలు, తేనె కలిపిన మిశ్రమం తీసుకుంటే మంచి ఫలితం ఉంటుంది. అలాగే రోజుకు కనీసం 2 నుంచి 3 సార్లు తులసి టీ తాగాలి. ఉసిరి, పైనాపిల్, నిమ్మ, కివి మొదలైన పుల్లటి పండ్లను ఆహారంలో భాగం చేసుకోవడం చాలా మంచిది. 1 లీటర్ నీటిలో 7-8 తులసాకులు, 1 చిన్న అల్లం మొక్క, కొన్ని వెల్లుల్లి ముక్కలు, 1 టీ స్పూన్ చొప్పున వాము, మెంతులు, పసుపు, 4-5 నల్ల మిరియాలు వేసి మరిగించండి. ఉదయాన్నే నిద్ర లేవగానే ఈ మిశ్రమాన్ని తాగండి.